봉봉꽃밭의 부지런한 일꾼 쉿! 너한테만 가르쳐줄게 나는 먹이를 가지고 집에 돌아오면 춤을 춰 왜 그럴까? 꿀벌이 봉봉 이 꽃 저 꽃 꽃 꿀을 쭉쭉 이 꽃 저 꽃 꽃가루를 담뿍 담뿍 꿀벌이 종종 빨리요 빨리 종종종 이방 저방 머리를 쾌곡차곡 이방 저방 개벌레를 먹은다고 쾌르르 꿀벌이 쾅쾅 빨리요 빨리 쾅쾅쾅 조심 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 여왕벌은 알라느라 끙끙 꿀걸이 꿀벌이 숄룩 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 빨리요 빨리 숄룩 쾅쾅 어디 어디 꽃이 있게 엉렁이 춤을 한대 한대 거기 거기 꽃이 있지 칼랑칼랑 들쾅 들쾅 꿀벌이 윙윙 빨리요 빨리 윙윙윙 윙윙 다음 영상에서 만나요! 눌러주세요! 구독! 좋아요! 구독! 감사합니다.